어? 아직 다 못잤는데 자 지금부터 사랑의 술을 어떻게 하는지 여러분께 알려드리겠습니다 이렇게 아이들은 그냥 쭉 늘어뜨리는 게 가장 이쁜 것 같아요 희수철이 나 안녕? 끄덕끄덕 안녕 저는요 혼자 감아요 춥고 외롭거든요 이쪽은 안가요? 안녕하세요 커플은 서로 따뜻하게 감아주세요 나이가 어때요? 저는 습니다 별이 이쁘네요 어디요? 어디서 하세요? 저는요 머네요 이렇게 따뜻하게 감아주세요 성화하모니 저희로 아무것도 안가와요 ㅎ 다행히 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 다행히